హరే కృష్ణ హరే కృష్ణ అందరికీ ఈరోజు లెవెల్ 2 భగవద్గీత క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं. वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान सह गण ललिता श्री विशाखान्वितांश नमा ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे. नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नामने गौरत्विषे नमः. हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో లెవెల్ 2 భగవద్గీత యథాతథంలోని 3వ అధ్యాయమైనటువంటి కర్మయోగమును మనం చూస్తూ ఉన్నాము. సో ఈ క్రమంలో కర్మయోగంలోని వివిధ అంశాలను మనం చూస్తూ వచ్చినటువంటిది. మొదట అర్జునుడి యొక్క సందిగ్ధ స్థితి, యుద్ధం చెయ్యాలా లేక పరిత్యజించాలా అనేటువంటిది అర్జునుడి స్థితి. ఆ తర్వాత జ్ఞానయోగం కంటే నిష్కామ కర్మ యోగమే అర్జునుడికి ఉత్తమమైనదని శ్రీకృష్ణ భగవానులు బోధించడము, కర్మకాండ నుండి కర్మయోగం వరకు మారేటువంటి అంశాలు చూసాము. తదుపరి నిష్కామ కర్మయోగము జనసామాన్యానికి సరి అయినటువంటి బోధన అనేటువంటి అంశాలలో జనకుడు వంటి మహారాజులు మరియు శ్రీకృష్ణుడు కూడా జనసామాన్యానికి బోధించుటకు నిమిత్తమై విద్యుక్త ధర్మ నిర్వహణ చేసేవారు అంటూ చూస్తూ ఉన్నది. ఈ క్రమంలోనే జనకుడు వంటి వారి యొక్క కర్మలను మనము చూసినటువంటిది. సో ఇక సాక్షాత్తు కృష్ణ భగవానుల వారు ఈ జనసామాన్యానికి బోధించడం నిమిత్తమై విద్యుక్త ధర్మ నిర్వహణ చేస్తూ ఉన్నటువంటి అంశాన్ని స్వయంగా శ్రీకృష్ణ భగవానుల వారే చెప్తూ ఉన్నటువంటి అంశాన్ని చేస్తూ ఉన్నాయి. ఎందుకంటే ఒక మహానీయుడైనటువంటి వాడు ఏ కార్యాలను చేస్తే మరి సామాన్య జనులు వాటిని అనుసరిస్తూ ఉంటారు. అందుకే అంతకు పూర్వము జనకుడు గురించి చెప్పేసి
ఆ తర్వాత క్షత్రియుడిగా అర్జునుడు కూడా తన ధర్మాన్ని తాను నిర్వర్తించాలి జనసామాన్యం కోసమైనా అంటూ చెప్పబడినటువంటిది. సో ఇక ఈరోజు ఈ 22వ శ్లోకంలో శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు, నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తమవాప్తవ్యం వర్త ఏవ చ కర్మణి. సో మరి శ్రీకృష్ణుడు కూడా విహిత కర్మల యందు నియుక్తుడై ఉండెడును అనేటువంటి అంశము ఇక్కడ మనకి ఈ శ్లోకం ద్వారా తెలుస్తూ ఉంది. ఆయన అంటూ ఉన్నారు శ్రీకృష్ణ భగవానుల వారు, ఓ పార్థ, ముల్లోకాలలోనూ నేను చెయ్యవలసినటువంటి పని ఏమీ లేదు. అంటే ముల్లోకాలలో నాకు నిర్దేశించబడినటువంటి కర్తవ్యము ఏదియునూ లేదు. నాకు లేనిది కానీ కావలసినది కానీ ఏమీ లేదు. అయినప్పటికీ కూడా నేను విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను అంటూ శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ముల్లోకాల యందు కూడా ఆయనకి ఎటువంటి నిర్దేశితమైనటువంటి కర్మలు లేవు అనేటువంటిది శ్రీకృష్ణ భగవానుల వారే చెప్తూ ఉన్నటువంటిది. మరి ఆయన మరి వేద వాజ్మయంలో తెలియచేయబడినట్లుగా ఆ కృష్ణ భగవానుల వారు సకల నియామకులందరికీ కూడా ఆయనే నియామకుడు. అతడే వివిధ సమస్త లోకాలలో ఈ లోకాలన్నింటిలోనూ కూడా అతి ఘనమైనటువంటి వాడు. ప్రతి ఒక్కరూ అతని ఆధీనంలోనే ఉన్నారు. సర్వలోక మహేశ్వరం అంటూ చెప్పబడినటువంటిది. మరి జీవులందరికీ కేవలము భగవంతుని ద్వారానే ఆయా శక్తులు ఇవ్వబడుతూ ఉన్నటువంటివి. ఎవరు కూడా స్వతహాగా గొప్పవారు కారు. ఆ భగవంతుడు దేవతలందరి చేత కూడా పూజనీయుడు. అతడే నిర్దేశకులందరికీ కూడా పరమ నిర్దేశకుడు. అందుకే సమస్త లౌకిక నాయకులకు నియామకులకు అతడు దివ్యుడై అందరి చేత కూడా మరి పూజనీయుడై ఉన్నటువంటిది. అతని కంటే గనుడు కానీ అతనికి సమానుడు కానీ ఎవరూ లేరు. సో అతడే సర్వ కారణాలకు పరమకారకుడుగా ఉన్నటువంటిది. సో ఆ విధంగా వేద వాజ్మయంలో ఆ భగవంతుని యొక్క తత్వాన్ని గురించి చెప్పబడుతూ ఉండేటువంటిది. సో అటువంటి ఆయనకు ఈ ముల్లోకాలలో చేయవలసినటువంటి ఏవీ లేకున్నప్పటికీ కూడా ఈ జనసామాన్యం కోసం ఆయన తన యొక్క కర్తవ్యాన్ని నిర్వర్తిస్తూ ఉన్నారు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి. హరే కృష్ణ. సరళావతి మాతాజీ, సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. యది హ్యయం న వర్తేయం జాతు కర్మణ్యతంద్రితః మమ వర్తమాను వర్తంతే మనుష్య పార్థ సర్వశః. ధన్యవాదాలు. హరే కృష్ణ. సో ఇంకా మరి ఆయన కర్మలను ఆచరించకపోతే ఏం జరుగుతుందో అనేటువంటి విషయాన్ని ఈ శ్లోకంలో చెప్తూ ఉన్నారు. అందుకే ఆయన అంటున్నారు, ఓ పార్థ, ఒకవేళ నేను విద్యుక్త ధర్మములను శ్రద్ధగా నిర్వహింపనిచో, నేను నా విహిత కర్మలను జాగ్రత్తగా చేయనిచో అందరూ మనుషులు నా దారినే అన్ని విధాలుగా అనుసరిస్తూ ఉంటారు. అంటే మానవులందరూ తప్పక నా మార్గాన్ని అనుసరిస్తారు. లోకాలన్నీ కూడా నాశనానికి గురి కావలసి వస్తుంది. మరి నేను అవాంఛనీయమైనటువంటి ప్రజా బాహుల్యమునకు కారకుడిని అవుతాను. తద్వారా సర్వజీవుల శాంతిని నష్టపరిచిన వాడిని అవుతాను అంటూ ఇక్కడ కృష్ణుడు ఆ వర్ణశంకర గురించినటువంటి ప్రస్తావనగా కూడా చెప్తూ ఉంటారు ఆచార్యులు. సో ఇంకా ఆయన చెప్తున్నారు, నేను విద్యుక్త ధర్మములను నిర్వహింపనిచో లోకాలన్నీ కూడా
నాశనమునకు గురి కావలసి వచ్చును. నేను అవాంఛనీయమైనటువంటి ప్రజా బాహుల్యమునకు కారకుడునై తద్వారా సర్వజీవుల శాంతిని ధ్వంసం చేసిన వాడను అగుదును. మరి ఇంకా చెప్తున్నారు ఇక్కడ, పామరులు కర్మఫలములందు ఆసక్తులై తమ కర్మ నొనరించున్నట్లు విద్వాంసుడైన వాడు సామాన్య జనులను ధర్మ మార్గమున వర్తింపచేయుటకై ఆసక్తి రహితంగా విహిత కర్మలను ఆచరించాలి అని చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా మరి నేను విద్యుక్త ధర్మాలను నిర్వహింపనిచో మరి లోకాలన్నీ కూడా నాశనముకు గురి కావలసి వస్తుంది అనేటువంటి విషయము ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే చట్టాన్ని రూపొందించేవాడు చట్టానికి అతీతుడు అవుతారు. విద్యుక్త కర్మలను నిర్వహించడం ద్వారా శ్రీకృష్ణుడు మనకి బోధించుచున్నప్పటికీ కూడా అతడు తన భక్తులను సంతోషపెట్టడానికి కొన్ని మార్లు మరి చట్టానికి భిన్నంగా వ్యవహరించుట కూడా మనం చూస్తూ ఉండేటువంటిది. మరి అయితే అటువంటి కర్మలు అతని కంటే తక్కువ స్థాయిలో ఉన్నవారు చెయ్యరాదు. ఎందుకంటే అనుసరించడము అనుకరణము వేరు ఇక్కడ చెప్తూ ఉండేటువంటిది. ఎందుకంటే శ్రీకృష్ణ భగవానుల వారు గోవర్ధన పర్వతాన్ని ఎత్తారు. అలాగే శివుడు విషాన్ని తాగుతూ ఉంటాడు. మహనీయులైనటువంటి వ్యక్తులు అట్టి అసంభవమైనటువంటి కార్యాలను ప్రభావితులు వారు చేయగలుగుతారు. వాటి చేత వారు ఏ విధంగానూ ప్రభావితులు కారు. కానీ జనసామాన్యులైనటువంటి వాళ్ళు కూడా అట్టి విషయాల్లో వాళ్ళకి అసంభవమైనటువంటిది. అటువంటి మహనీయుల యొక్క బోధనలను కానీ వీటిని అనుసరించాలే కానీ అనుకరింపకూడదు అంటూ చెప్తూ ఉన్నారు. అనుసరించడమే ఉత్తమము, అనుకరించడము అనేటువంటిది శ్రేయదాయకము కాదు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి అంశము. మరి ఇంకా కర్మలను ఎందుకు ఆచరించాలో చెప్తూ ఉన్నటువంటి అంశము. హైమావతి మాతాజీ చదవండి శ్లోకం 26వ శ్లోకం. హరే కృష్ణ. హైమావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. న బుద్ధి భేదం జనయేద జ్ఞానం కర్మ సంగినాం జోషయేత్ సర్వకర్మాణి విద్వాన్ యుక్తః సమాచరన్. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ మనకి ముఖ్యంగా చెప్తూ ఉన్నటువంటి అంశాలలో మరి జనసామాన్యానికి ఉదాహరించుటకు ఆసక్తి లేకుండా కర్మలను చెయ్యాలి అనేది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. విద్యుక్త ధర్మపు ఫలముల ఎడ ఆసక్తిని కలిగిన పామరుల మనసును కలత పడునట్లుగా విద్వాంసుడు వారిని కర్మ మానమని ప్రేరేపించకూడదు అంటూ చెప్తున్నారు. అంటే జనసామాన్యానికి ఉదాహరించటకై ఆసక్తి లేకుండా కర్మలు చేయాలి. అజ్ఞానిని కర్మ ఫలములందు ఆసక్తులై తమ కర్మలను వనరించున్నట్లుగా తెలివైనటువంటి వాడు అట్లే జనసామాన్యమును ధర్మ మార్గమును వర్తింప చేయుటకై సంగరహితమైనటువంటి విహిత కర్మలను ఆచరిస్తూ ఉండాలి అనేటువంటి చెప్తున్నారు. అంతేకాని భక్తి భావనతో కర్మను వర్ణించుతూ వారిని వివిధ కర్మల యందు నిమగ్నం చెయ్యాలి. అంటే కృష్ణ చైతన్యంలో నిమగ్నమైనటువంటి వారు చేసేటువంటి, ఎందుకంటే వివిధ రకాలైనటువంటి వారికి ఆసక్తులై వివిధ రకాలైన కర్మలను వాళ్ళు అనుసరిస్తూ ఉంటారు. అలా వాటిని ఆపివేయి ఇందులోకి ప్రేరేపించడం కాదు. సో వాటిని ఆపివేయకుండానే మరి చేసేటువంటి కర్మలను భక్తి భావనలో వనరించే విధంగా వారిని మరి వివిధ రకాలుగా భగవంతుని యొక్క కర్మలలో వినియోగించే విధంగా వారిని
చెయ్యాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి శ్లోకం. అందుకే ఇక్కడ చెప్తున్నారు నా బుద్ధి భేదం జనయేదా అంటూ చెప్తూ ఉన్నటువంటి జ్ఞానం కర్మ సంగినాం అంటూ ఇక్కడ ఈ ముఖ్యంగా మనకి భగవద్గీతలో కూడా చెప్పబడినట్లుగా వేదైచ సర్వరహమేవ వేద్యో మరి చెప్పండి, ఇదే సమస్త వేద కర్మల యొక్క ఉద్దేశం. సకల కర్మలు, సర్వయజ్ఞాలు, మరి లౌకిక కర్మలు నిర్దేశాలతో పాటుగా వేదాలలో చెప్పబడినటువంటిది ప్రతిదీ కూడా జీవిత ఆ చర్మగమ్యమైనటువంటి శ్రీకృష్ణుణ్ణి అర్థం చేసుకోవడానికే ఉద్దేశించబడినవి అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి కర్మఫలాల పట్ల ఆసక్తులైనటువంటి అజ్ఞానులను మనసులను కలత పెట్టకుండా ఉండాలంటే ఆ విద్వాంసుడు అయినటువంటి వాడు వారిని కర్మలను ఆపమని చెప్పకూడదు అని చెప్తున్నారు. అలా కాగా పైగా ఆ భక్తి భావనతో పనిచేస్తూ వారిని నానా రకాలైనటువంటి కర్మలలో నెలకొనే విధంగా వారిని ప్రోత్సహించాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఇంకా ఎవరైనా చదువుతారా? హరే కృష్ణ. మాతాజీలు, ప్రభుజీలు ఎవరైనా శ్లోకం చదవాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి. మీనా మాతాజీ. హరే కృష్ణ. ప్రకృతి క్రియమాణాని గుణైః కర్మాణి సర్వశః అహంకార విమూఢాత్మా కర్తాహమితి మన్యతే. హరే కృష్ణ ప్రభుజీ. సో ఇక్కడ ప్రకృతే క్రియమానాని అంటే ప్రకృతి చేత చేయబడిన గుణై కర్మాని సర్వశః గుణాల చేత కర్మలు అన్ని రకాలైనటువంటి అహంకార విమూఢాత్మ అంటే మిథ్యా అహంకారం చేత విమోహితుడు కావడం. సో అంటే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము నిజానికి అన్ని రకాలైనటువంటి కార్యాలు కూడా ప్రకృతి త్రిగుణాల చేతనే చేయబడుచుండును. కానీ జీవాత్మ మిథ్యా అహంకారంతో కర్మలను తానే మరి చేస్తూ ఉన్నానని తలపోస్తూ ఉన్నాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ మిథ్యా అహంకారం చేతనే, మిథ్యా అహంకార ప్రభావం వలన మరి విమోహితుడయ్యేటువంటి జీవాత్మ నిజానికి ప్రకృతి యొక్క త్రిగుణాల చేత నిర్వహింపబడేటువంటి కర్మలన్నిటికీ కూడా తననే కర్తగా భావిస్తూ ఉంటాడు. సో మరి అది అహంకారం ద్వారా కలిగేటువంటి రాంగ్ యాటిట్యూడ్గా చెప్తూ ఉన్నటువంటిది. ఎందుకంటే సాధారణంగా అహంకార స్వభావంతో ఉన్నటువంటి వాళ్ళు, మిథ్యా అహంకారంలో ఉన్నటువంటి వాళ్ళు ఎల్లప్పుడూ తానేది చేస్తున్నా అదే రైట్ అనేటువంటి ఒక భావనలో ఉంటూ ఉంటుంటారు. మరి అదంతా కూడా డ్యూ టు అహంకార, మిథ్యా అహంకారము అని చెప్తున్నారు. ఈ రాంగ్ యాటిట్యూడ్ అంతా కూడా మరి వాస్తవానికి త్రిగుణమయమైనటువంటి త్రిగుణాల చేత ప్రభావితుడై చేస్తూ ఉన్నటువంటి కర్మలన్నిటికీ కూడా నేనే కారకుడును అనేటువంటి ఒక భావనలో ఉండడం అనేది మిథ్యా అహంకారంగానే చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. ఇంకా ఎవరైనా? హరే కృష్ణ. ఇందాక విశ్వనాథ్ ప్రభుజీ హ్యాండ్ రైజ్ చేసినారు. ప్రభుజీ ప్రభు చదువుతారా? చదవండి. కర్మ విభాగయో గుణేషు వక్తంత హరే కృష్ణ. సో ఇంకా
ఇక్కడ చెప్తూ ఉన్నటువంటి ఈ శ్లోకంలో తత్వవిత్తు మహాబాహో గుణకర్మ విభాగయోః గుణాగుణేషు వర్తంత ఇతి మత్వా న సజ్జతే. సో తత్వవిత్త, పరతత్వాన్ని తెలిసినటువంటి వాడు. ఇక్కడ అర్జున్ని మహాబాహు అంటూ సంబోధిస్తూ, ఓ మహాబాహు అర్జున, పరతత్వ జ్ఞానంలో ఉన్నవాడు. మరి ఆ భక్తియుక్త కర్మలకును కామ్యకర్మలకు నడుమ భేదమును పూర్తిగా ఎరిగి ఆ ఇంద్రియములందును ఇంద్రియ భోగములందును ఆసక్తుడు కాకుండా ఉంటాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. ఎందుకంటే జ్ఞానము ఉన్నటువంటి వ్యక్తి గురించి చెప్తూ ఉన్నారు ఇక్కడ. ముఖ్యంగా ఆ పరతత్వ జ్ఞానం కలిగిన వాడు, తత్వవిత్తు అంటూ చెప్పబడింది. పరతత్వ జ్ఞానము ఉన్నటువంటి వాడు ఈ గుణకర్మ విభాగ యోహో అంటూ చెప్తూ ఉన్నటువంటి, అంటే భక్తియుత కర్మలను అలాగే ఆ కామ్య కర్మలకు నడుమ ఉన్నటువంటి భేదమును అతడు పూర్తిగా తెలుసుకుని ఉంటాడు. కనుకనే ఇంద్రియములందును ఇంద్రియ భోగములందును అతడు అనాసక్తుడుగా ఉంటాడు, ఆసక్తుడు కాకుండా ఉంటాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే ఆ పరతత్వ జ్ఞానము వలన ఇదంతా కూడా అతడు ఎరిగి ఉన్నటువంటిది. సో ఇక ఇప్పటి వరకు కూడా మనకి ఇంకా చెప్తూ ఉన్నారు ఇక్కడ ఈ శ్లోకంలో. హరే కృష్ణ. నెక్స్ట్ ఎవరైనా చదువుతారా? హరే కృష్ణ. ప్రభుజీలు మాతాజీలు ఎవరైనా చదువుతారా? హరే కృష్ణ. శ్రీలక్ష్మి మాతాజీ హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీ ప్రణామములు. మాత చదవండి. ప్రకృతేర్గుణ సమ్మూఢః సజ్జనోంత గుణకర్మసు తాన కృత్న విదో మందాస్ కృత్న భిన్న విచాలయతే. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే, ప్రకృతి గుణాల చేత మోహితులైనటువంటి అజ్ఞానులు గురించి చెప్పబడుతూ ఉన్నటువంటి. ఇంతకుముందు శ్లోకంలో ఆ 28వ శ్లోకంలో జ్ఞానము ఉన్నటువంటి వ్యక్తి గురించి వివరించిన తదుపరి ఇక్కడ అజ్ఞానంలో ఉన్నటువంటి వారి గురించి చెప్తున్నారు. ఎవడు అజ్ఞానంలో ఉన్నటువంటి వాడు అంటే, ప్రకృతి త్రిగుణముల చేత మోహితులైనటువంటి వాళ్ళు అజ్ఞానులు. అటువంటి వాళ్ళు భౌతిక కర్మలలోనే పూర్తిగా నెలకొని దానికి ఆసక్తులై ఉంటారు. అంటే ప్రకృతి గుణాల చేత మోహితులైనటువంటి అజ్ఞానులు భౌతిక కర్మలలోనే పూర్తిగా నెలకొనడానికి ఆసక్తులవుతారు అని చెప్తున్నారు. కానీ కర్తల అజ్ఞాన కారణంగా ఆ కర్మలు అల్పమైనవే అయినా జ్ఞానవంతుడు వారిని కలత పెట్టకూడదు అనేటువంటిది చెప్తూ ఉన్నటువంటి. ఎందుకంటే జ్ఞానహీనులైనటువంటి జనులు స్థూలమైనటువంటి భౌతిక చైతన్యంతో తాదాత్మ్యము చెంది భౌతిక ఉపాధులతోనే నిండి ఉంటారు. నిరంతరము వీటిలోనే ఉండి ఈ ప్రకృతి పైన ఆధిపత్యం చలాయించాలి అనేటువంటి ఒక భావనతో కృత్రిమమైనటువంటి పద్ధతులలో నిమగ్నమవుతూ ఉండేటువంటిది. అంటే వారిక ఆ దేహ భావనకే మరీ ఆసక్తులై ఉంటారు అని చెప్తూ ఉన్నటువంటిది. సో మరి ఆ అజ్ఞానులు ఈ దేహాన్నే ఆత్మగా భావిస్తూ ఉంటారు. సో ఇతర మరి భావిస్తూ, అంటే ఈ దేహాన్నే ఆత్మగా భావిస్తూ
ఇతరులతో ఉన్నటువంటి దేహ సంబంధాలను వారు బంధుత్వాలు అని అనుకునేటువంటి విధంగా ఉండేటువంటిది. మరి ఆ విధంగా మరి వాళ్ళు అజ్ఞాన కారణంగా వాళ్ళు చేస్తూ ఉన్నటువంటివి అల్పమైనప్పటికీ కూడా జ్ఞానవంతుడు అనేటువంటి వాడు వాళ్ళని కలత పెట్టకూడదు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో ఈ విధంగా మరి ఆ కృష్ణ భగవానుల వారు కర్మయోగాన్ని గురించి వివరించిన తదుపరి ఇక ఇప్పుడు తానే దానికి మూలము, ప్రతి కర్మ ఆయనకు అర్పణంగా చెయ్యవలననేటువంటి అంశాన్ని బోధిస్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ విధంగా చేసేటువంటి కర్మయోగము వాస్తవానికి భక్తి యోగమే అవుతుంది అని చెప్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే 30వ శ్లోకంలో ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. హరే కృష్ణ మాతాజీలు, ప్రభుజీలు. హరే కృష్ణ. నెక్స్ట్ రెడీగా ఎవరైనా హ్యాండ్ రైజ్ చేసి పెట్టండి మాతాజీలు, ప్రభుజీలు. చదవాలి మాతాజీ, లోపల మీరు చదివేసేయండి. హరే కృష్ణ ప్రభుజీ. మై సర్వాణి కర్మాణి సన్యస్యాధ్యాత్మ చేతస నిరాశీర్ నిర్మమో భూత్వా యుధ్యస్వ విగత జ్వరః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఇక్కడ మై సర్వాణి కర్మాణి అంటూ చెప్తున్నాడు. మై సర్వాణి కర్మాణి అంటే నీవు చేసేటువంటి కర్మలన్నింటినీ నాకు సమర్పించు. సన్యస్య ఆధ్యాత్మ చేతసా అంటూ చెప్పబడుతూ ఉన్నటువంటిది. అంటే అలా సంపూర్ణ జ్ఞానము కలవాడవై నా పైన ఆధారపడి నిరాశీర్ నిర్మమో భూత్వా యుద్ధస్య విగత జ్వరః అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి అందుకే ఓ అర్జున, నన్ను గూర్చిన పరిపూర్ణమైనటువంటి జ్ఞానము కలవాడవై ఫలాపేక్ష మరియు మమత్వాలను విడిచి నీ యొక్క కర్మలన్నింటినీ నాకు సమర్పించి అలసత్వమును వీడి యుద్ధం చెయ్యవయ్యా అంటూ చెప్తూ ఉన్నారు. అంటే భగవంతుని కోసమై కర్మలను వనరించడం ఇక్కడ ప్రోత్సహించబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఈ చేసేటువంటి కర్మలన్నింటినీ కూడా భగవంతుని కొరకై చెయ్యాలి అని చెప్తుంటారు. ఎలా అంటే శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటుంటారు, ఒక క్యాషియర్ ఉన్నాడు అనుకోండి, క్యాషియరు క్యాష్ లెక్కబెట్టినంత మాత్రాన అదంతా అతనిది కాదు, అదంతా బ్యాంకుకు చెందినటువంటిది, ప్రజలకు చెందినటువంటిది కదా. సో వాస్తవానికి ఆయన దగ్గర ఏవీ ఉండవు. సో అలాగే మనం చేసేటువంటి కర్మల యొక్క ఫలాలు ఏవి కూడా మనతో వచ్చేటువంటివి కావు. సో ఏది కూడా మనకు చెందినది కాదు. అందుకే నిర్మమ సో అని చెప్పబడుతూ ఉన్నటువంటిది. కనుకనే మరి ఏదైతే భగవంతుని కొరకు ఉన్నటువంటిది మరి ఆ విద్యుక్త ధర్మమును అలసత్వము లేకుండా, అందుకే ఇక్కడ విగత జ్వరః అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ భౌతిక ప్రపంచంలో ఏదియును ఏ ఒక్కరికి చెందినది కాదు, ప్రతి ఒక్కటి ఆ దేవదేవునికి చెంది ఉన్నది. అందుకే మయి సర్వాణి కర్మాణి, అన్నీ నాకే మయి. మరి అదే ముక్తి మార్గానికి దారి తీసేటువంటిదిగా చెప్పబడేటువంటి అంశం. హరే కృష్ణ. హైమావతి మాతాజీ చదవండి. మాతాజీ హరే కృష్ణ. మాతాజీ హరే కృష్ణ. ఏ మే మతమిదం నిత్యమనుతిష్టంతి మానవః శ్రద్ధావంతో అనసూయంతో ముచ్యంతే తే అపి కర్మభిః. హరే కృష్ణ. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సో ఇక్కడ ముఖ్యంగా చెప్తూ ఉన్నటువంటి నా యొక్క బోధనలను అనుసరించి వారికి కలిగేటువంటి ఫలితాలు అంటే అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు ఏమని, ఏమే మతమిదం నిత్యం అంటూ చెప్తూ ఉన్నటువంటిది.
ఏ అంటే ఎవరైతే, మే అంటే నా, మతం అంటే ఆదేశాలను అని అర్థం. మతం ఇదం మతం ఇక్కడ మతం ఇదం, ఇదం అంటే ఈ నిత్యం, నిత్య కర్మగా. సో నా ఆజ్ఞలను అనుసరించి తమ కర్మలను నిర్వహించుచు శ్రద్ధతో ఈ ఉపదేశమును అసూయారహితులై అనుసరించువారు కామ్యకర్మ బంధనముల నుండి విడవడతారు అని ఇక్కడ చెప్తూ ఉన్నారు. అంటే ఆ భగవంతుని యొక్క బోధనలను ఎవడైతే అనుసరిస్తూ ఉంటాడో వాడు మాత్రమే ఈ భవబంధనాల నుండి, ఈ జనన మరణ చక్రాల నుండి, నిరంతరము ఈ అశ్వత్థ వృక్షము అనేటువంటి ఈ భౌతిక ప్రకృతిలోకి వచ్చి ఒక శాఖ నుండి మరొక శాఖకు మారటం, అంటే ఒక జన్మ నుండి ఇంకొక జన్మకు, ఈ జన్మలో మానవులుగాను మళ్ళీ చేసేటువంటి కర్మలో అంత్యకాలాన్ని అనుసరించి ఏదోగా జన్మ పొందవచ్చు. కాబట్టి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశంలో ఆ భగవంతుని యొక్క బోధనలను అనుసరించేటువంటి వారికి కలిగేటువంటి ఫలితాలను గురించి చెప్తూ ఉన్నారు ఈ శ్లోకంలో. అందుకే అంటున్నారు, నా ఆజ్ఞలను అనుసరించి తమ కర్మలను నిర్వహించుచు శ్రద్ధతో ఈ ఉపదేశములను అసూయారహితులై అనుసరించువారు కామ్యకర్మ బంధనముల నుండి విడువడుదబడుదురు అంటూ చెప్తూ ఉన్నారు. అలాగే తదుపరి శ్లోకంలో ఆ భగవంతుని యొక్క కర్మలను ఆచరించని వారికి కలిగేటువంటి ఫలితాలను గురించి చెప్తూ ఉన్నారు. హరే కృష్ణ. సరళదేవి మాతాజీ మీరు చదివి. హరే కృష్ణ ప్రభుజీ. ఏ త్వే తదభ్యసూయంతో నానుతిష్టంతి మే మతం సర్వజ్ఞాన విమూఢాన్స్తాన్ విద్ధి నష్టాన చేతసః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ముఖ్యంగా ఈ శ్లోకంలో ఆ భగవంతుని యొక్క బోధనలను అనుసరించకుండా, ఏంటి మరి భగవంతుని బోధనలు? మనకి శాస్త్రాలు, వేదాలు, వేద వాజ్మయంలో చెప్పబడినటువంటి ఉపనిషత్తులు, మరి సర్వ ఉపనిషత్తుల సారమే ఈ భగవద్గీత. మరి ఈ భగవద్గీతలో బోధించేటువంటివన్నీ కూడా అన్నిటి యొక్క సారము. ఎందుకంటే అవన్నీ మనం చదవలేము, ఎన్నో అష్టాదశ పురాణాలు ఇవన్నీ కూడా ఉన్నటువంటి ఎన్నెన్నో ఉన్నటువంటివి, వాటన్నిటిని మనం చదవడానికి మన జీవితకాలం సరిపోదు. సో కనుకనే వాటన్నిటి యొక్క సారాంశంగా భగవద్గీత మనకి చెప్పబడుతూ ఉంది. అందుకే అంటున్నారు, ఓ అర్జున, ఎవడైతే అసూయతో మరి ఈ ఉపదేశాలను మన్నింపరో, అనుసరింపరో, అట్టి వారిని జ్ఞానహీనులుగాను మూఢులుగాను పరిపూర్ణత్వమును పొంద యత్నములో భ్రష్టులుగాను భావించాలి అని చెప్తున్నారు. భ్రష్టులుగా భావింపబడతారు అంటే భగవంతుని యొక్క బోధనలను అనుసరించకుండా తన ఇష్టానుసారం ఎవడైతే ప్రవర్తిస్తూ ఉంటాడో వాడు భ్రష్టుడు అనేది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ఇదే విషయాన్ని భగవద్గీతలో కూడా, అంటే మనం చూస్తున్నటువంటి ఈ భగవద్గీతలోనే లెవెల్ 1లో చూసాం. శ్రద్ధాత్రయ విభాగంలో అర్జునుడు అడుగుతాడు, శాస్త్ర విషయాలపైన నమ్మకం లేకుండా తన ఇష్టానుసారంగా చేసేవాడి యొక్క పరిస్థితి ఏమిటి? వాడు సత్వగుణంలో ఉన్నవాడవుతాడా, రజోగుణంలో ఉన్నవాడవుతాడా, లేకపోతే తమో గుణంలో ఉన్నవాడవుతాడా అంటూ అడిగినటువంటి విషయం. సో చెప్తున్నారు, అందుకే ఎవడైతే అసూయతో ఆ భగవద్ ధర్మం ఏదైతే ఉందో ఆ ధర్మాన్ని మన్నింపడో అనుసరించడో అట్టివాడు జ్ఞానహీనుడుగాను మూర్ఖుడుగాను పరిపూర్ణత్వమును పొందడంలో వాడు భ్రష్టుడైనటువంటి వాడుగాను భావింపబడతారు అంటూ చెప్తూ ఉన్నటువంటి. హరే కృష్ణ. నాగలక్ష్మి మాతాజీ, నాగలక్ష్మీ దేవి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. మాతాజీ చదవండి. సదృశం చేష్టతే స్వస్యాః ప్రకృతే జ్ఞానవానపి ప్రకృతిం యాంతి భూతాని నిగ్రహ కిం కరిష్యతి. హరే కృష్ణ ప్రభుజీ.
హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇంకా ఇక్కడ ఆ జ్ఞానవంతులైనటువంటి వారి యొక్క స్వభావాన్ని చెప్తూ ఉన్నారు. ఆ లోతుగా పాతుకుపోయిన బద్ధజీవన స్వభావాన్ని ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మనకి పాపకర్మలకు తగిన శిక్షలను గురించి తెలిసిన వాడు అట్టి కర్మలను భయపడునా అటువంటి అవసరం లేదు అని చెప్తూ ఉంటారు. అటువంటి వారు కూడా తమకు గల పూర్వపు బలము అయిన ఆ అలవాట్లను మరియు వాసనలను వలన పాపకర్మ చేయుటకు ప్రేరేపించబడుతూ ఉంటుంటారు. ఇక మరి శిఖ గురించి తెలియని వారి గురించి అంటే మాట్లాడేది ఏముంది అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఇక్కడ మనకి 33వ శ్లోకంలో సదృశం శ్రేష్టతే స్వస్యాహ అంటూ చెప్తూ ఉన్నటువంటిది. అంటే శాస్త్రజ్ఞాన పరిజ్ఞానం అంటే శాస్త్ర పరిజ్ఞానం కల జ్ఞానవంతుడైనను త్రిగుణముల నుండి తాను పొందిన స్వభావంకు తగినట్లుగా కర్మనొనరించును. అంటే జ్ఞానవంతుడైన తన స్వభావాన్ని బట్టే కర్మలను చేస్తూ ఉన్నాడు. ఎందుకంటే ప్రతి ఒక్కడూ త్రిగుణాల వల్ల పొందిన తన స్వభావాన్ని అనుసరిస్తూ ఉన్నాడు. ఇక నిగ్రహము ఏమి చెయ్యగలదు అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ముఖ్యంగా ఆ కర్మ, జ్ఞానము మరి యొక్క పరిమితులు ఏదైతే చెప్తున్నారో, నిష్కామ కర్మయోగము యొక్క శాస్త్రోపదేశం, ఆ శాస్త్రాదేశాలను అపవిత్ర ఆ హృదయాలను పవిత్రీకరించి జ్ఞానోదయము కలిగించుటకు తోడ్పడగలవు అంటూ చెప్తూ ఉన్నారు. సో మరి అంటే ఇక్కడ భక్తి యోగం మహిమ. సో భక్తుల యొక్క సాంగత్వంలో ఉన్నప్పుడు ప్రతి ఒక్కడు కూడా ఈ త్రిగుణాల వల్ల పొందినటువంటి వీటి నుండి క్రమక్రమంగా బయటపడతాడు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. అలాగే ఇంకా చెప్తూ ఉన్నటువంటి అంశంలో హరే కృష్ణ. హరే కృష్ణ. ఇంకెవరైనా చదువుతారా మాతాజీ? పద్మాకర్ ప్రభుజీ. హరే కృష్ణ. हरे कृष्ण प्रभु जी। इंद्रियास्येन्द्रियास्याध्ये रागद्वेष व्यवस्थितौ तयोर्न वशमो वश्चेतौ ह्यास्य परिपन्थितौ नौ। హరే కృష్ణ. नमस्ते गुरुजी. హరే కృష్ణ. సో ఇక్కడ పవిత్రీకరణం యొక్క విధానము ఈ శ్లోకంలో చెప్తున్నారు. ఏంటి పవిత్రీకరణ విధానము? మన హృదయ మాలిన్యాలను ఎలా తొలగించుకోవాలి, ఆత్మానుభూతి మార్గంలో మనం ఎలా పురోభివృద్ధి చెందాలి అనేటువంటిది ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము మనకు. అందుకే ఇక్కడ ఆయన చెప్తున్నారు, ఇంద్రియస్యేంద్రియస్యార్తే రాగద్వేషౌ వ్యవస్థితౌ తయోర్న వశమాగచ్చేతౌ హ్యస్య పరిపంతినౌ. ఇంద్రియాలకు, ఇంద్రియ విషయాలకు సంబంధించిన రాగద్వేషాలను ఇంద్రియస్యేంద్రియస్యార్తే రాగద్వేషౌ వ్యవస్థితౌ అంటే ఇంద్రియాలకు, ఇంద్రియ విషయాలకు సంబంధించిన రాగద్వేషాలను క్రమపరచడానికి నియమాలు ఉన్నాయి. మరి ఆత్మానుభూతి మార్గంలో ఆటంకాల వంటివి కనుక అట్టి రాగద్వేషాలను ఆ రాగద్వేషాలకు మనిషి వశుడు కాకూడదు అని చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఇక్కడ రాగద్వేషం, రాగం అంటే
సాధారణంగా ఒకళ్ళ యొక్క ఇంద్రియార్థములతో బంధించబడి ఉండడం, మనకి ఇంద్రియాల కళ్ళతో చూసిన ప్రతిదాన్ని మనం పొందాలి అనేటువంటి భావన కలగడం. సో వాటిపైన ఆసక్తిని పెంచుకోవడం. ద్వేషం అంటే ఇంద్రియార్థానికి ఆటంకం కలిగించేటువంటిదిగా చెప్తుంటారు. అంటే వాటి పట్ల మనము ఆ ద్వేషాన్ని కలిగి ఉండడం. సో కనుక ఈ రాగానికి కానీ ద్వేషానికి కానీ మానవుడు అనురక్తుడై ఉండకూడదు. ఈ రాగద్వేషాలకు వశుడై ఉండకూడదు. రాగద్వేషలకు అతీతుడై ఉండాలి. అటువంటి వాడే పవిత్రీకరించబడతాడు అనేది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. మరి సో ఆ విధంగా రాగద్వేషాలకు వశుడు కాకూడదు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీలక్ష్మి మాతాజీ చదవండి. హరే కృష్ణ మాతాజీ. శ్రీలక్ష్మి మాతాజీ చదివారు మాతాజీ. ప్రభుజీ మాతాజీ మళ్ళీ హ్యాండ్ రైజ్ చేశారు కదా. అవును ప్రభుజీ. మీరు చదవండి మరి మాతాజీ. హరే కృష్ణ. హ్యాండ్ అన్మ్యూట్ చేసుకోవట్లేదు. హరే కృష్ణ. శ్రేయాన్ స్వధర్మే విగుణః పరధర్మాత్ స్వనిష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహ. ఓకే మాతాజీ. సరళాదేవి మాతాజీ మీరు కూడా చదవండి. హరే కృష్ణ ప్రభు. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. ధన్యవాదాలు సో ప్రభు. ఇక్కడ ఈ శ్లోకంలో ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటి అంశము అర్జునుడికి చెప్తూ ఉన్నారు శ్రీకృష్ణ భగవానుల వారు. నీ కర్తవ్యమును నిర్వహించుము, ఇతరులను అనుకరింపవలదు అనేటువంటిది. శ్రేయాన్ స్వధర్మో విగుణః అంటూ చెప్తున్నారు. పరధర్మమును చక్కగా నిర్వహించుట కంటెను గుణరహితమైన స్వధర్మమును ఆచరించుటే ఉత్తమము. పరధర్మాత్ స్వనిష్ఠితాత్ అని చెప్తున్నారు. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనిష్ఠితాత్. పరధర్మమును చక్కగా నిర్వహించుట కంటెను గుణరహితమైనను స్వధర్మమును ఆచరించుటయే ఉత్తమము. స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. అంటే పరధర్మాచరణము హానికరము అగుట చేత దానిని పాటించడము కంటే స్వధర్మాచరణము నందు మరణము పొందుటయైనను ఉత్తమమే అంటూ చెప్తూ ఉన్నటువంటిది ముఖ్యంగా ఇక్కడ ఈ శ్లోకాలలో ఈ 35వ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము. సో కాబట్టి వేరొకరి ధర్మాలను పరిపూర్ణంగా నిర్వర్తించడం కంటే దోషంతోనైనా స్వధర్మాలను నెరవేర్చడమే ఉత్తమము. ఇతరుల యొక్క ధర్మాలలో నెలకొనడం కంటే స్వధర్మ నిర్వహణంలో నాశనమైనా మంచిదే. ఎందుకంటే ఇతరుల మార్గము అనుసరించడము ప్రమాదకరమైనది అంటూ శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశాన్ని మనం చూస్తూ ఉన్నాం. అందుకే మనిషి ఇతరులకు చెప్పబడిన ధర్మాలను గాక స్వధర్మాలను పూర్తిగా కృష్ణ భక్తి భావనలో తప్పక నిర్వహించాలి అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఇవన్నీ విన్న తర్వాత మరలా అర్జునుడు అడుగుతూ ఉన్నారు కృష్ణ భగవానుల వారిని. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ మాతాజీలు. హరే కృష్ణ. హరే కృష్ణ. రేఖా మాతాజీ. హరే కృష్ణ. అర్జున ఉవాచ అథ కేన ప్రయుక్తోయం పాపం చరతి పూరుషః
అనిశ్చన్నపి వార్ష్ణేయ బలాదివ నియోజితః. హరే కృష్ణ హరే కృష్ణ. మాతాజీ, ధన్యవాదాలు. అర్జునుడు ప్రశ్నిస్తూ ఉన్నాడు ఇక్కడ. ఏమంటున్నాడు ఆయన? ఓ వృష్ణివంశీ సంజాతుడా, ఓ వృష్ణివంశీయుడా, అనిష్టముగానైనను అంటే ఇష్టం లేకపోయినా మానవుడు మరి దేని వల్ల బలవంతంగా మరి ఈ పాపకర్మలను చేయడంలో నియుక్తుడవుతూ ఉన్నాడు, ప్రేరేపించబడుతూ ఉన్నాడు అంటూ అర్జునుడు శ్రీకృష్ణ ప్రభావాల్ని అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే మరి ఆత్మ అనేటువంటిది పరమాత్మని యొక్క అంశం. సో పరమాత్మని యొక్క అంశ అయినటువంటి కారణంగా ఆత్మ సహజంగానే ఆధ్యాత్మికమైనది, పవిత్రమైనటువంటిది, సనాతనమైనది, దివ్యమైనది. ఇవన్నీ కూడా 2వ అధ్యాయంలో మనం చూసి విన్నటువంటిది. మరి పవిత్రుడై సమస్త భౌతిక కల్మషముల నుండి విడివడి ఉండేవాడు ఆత్మ. మరి కనుకనే స్వభావరీత్యా అతడు భౌతిక జగత్తుకు సంబంధించిన పాపములకు అతీతుడు. కాబట్టి ఎవరో ప్రేరేపించినట్లుగా పాపకర్మలను ఆచరించి వారి యొక్క వికృతి స్వభావాన్ని అంటే అనుసరించేటువంటి వారి యొక్క వికృత స్వభావాన్ని గురించి శ్రీకృష్ణుడు ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో అర్జునుడు శ్రీకృష్ణుడు అడిగాడు కనుక మరి ఆ జీవులకు సంబంధించినటువంటి పాపకర్మలు దేని ద్వారా ప్రేరేపించబడుతున్నాయి అనేటువంటి దానికి ఆయన సమాధానం చెప్తూ ఉన్నారు శ్రీకృష్ణ భగవానుల వారు. హరే కృష్ణ. మాత చదవండి సార్. హరే కృష్ణ ప్రభుజీ. శ్రీ భగవానువాచ కామయేష క్రోధయేష రజో గుణ సముద్భవః మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. హరే కృష్ణ. సో ఇక్కడ ముఖ్యంగా 37వ శ్లోకం నుండి 40వ శ్లోకం వరకు కూడా శ్రీకృష్ణ భగవానుల వారు కామము ఈ జీవుడిని పతనానికి కారణమవుతుంది అనేటువంటి అంశాన్ని బోధిస్తూ ఉన్నారు. అందుకే అంటున్నారు కామయేష క్రోధయేష రజోగుణ సముద్భవః. కామము రజోగుణ సంపర్కము వలన పుట్టినది మరియు అది అసంతృప్తితో ఉన్నప్పుడు క్రోధముగా పరిగణిస్తూ ఉంది అంటూ చెప్తూ మహాశనో మహాపాప్మ విద్యేనమిహ వైరిణం. అదియే ఈ ప్రపంచమునకు సర్వమును హరించునట్టి పాప భూయిష్టమైన గొప్ప శత్రువు అని నీవు తెలుసుకోవాలి అర్జున అంటూ చెప్తూ ఉన్నారు. శ్రీకృష్ణ భగవాన్ చెప్తున్నారు, అర్జున అది కేవలం కామమే. ఏదైతే నువ్వు అడిగావు దేని చేత మనిషి పాపకర్మలలో బలవంతంగా నియుక్తమవుతూ ఉన్నాడన్నావే, అది కేవలము కామమే. కామయేష క్రోధయేష రజోగుణ సముద్భవః. ఆ రజోగుణ సంపర్కం వలన పుట్టినటువంటి మరి అది అసంతృప్తితో ఉండినప్పుడు, ఆ కామము అసంతృప్తిగా ఉన్నప్పుడు అది క్రోధముగా పరిణించబడుతుంది అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తూ ఉన్నారు. హరే కృష్ణ. ఎవరైనా చదువుతారా? హరే కృష్ణ మాతాజీలు, ప్రభుజీలు. హరే కృష్ణ. రేఖా చదవండి రేఖా మాతాజీ. హరే కృష్ణ. ధూమేన వ్రియతే వన్హిర్ యథా ధర్మో మలేన చ యథోల్భేనావృతో గర్భస్ తథా దేనే దమావృతం. హరే కృష్ణ. హరే కృష్ణ. సో ముఖ్యంగా ఈ శ్లోకంలో కామం యొక్క 3 ఆవరణ దశల గురించి చెప్తూ ఉన్నారు. కామం యొక్క 3
ఆవరణ దశలు ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ధూమే నవ్రియతే వహినిహి అంటూ చెప్తూ ఉన్నటువంటిది. అగ్ని పొగచేత కప్పబడినట్లు యథాదర్శో మలేన చ అద్దము ధూళి చేత కప్పబడి ఉండునట్లు యతోల్బేనావృతో గర్భః మరి గర్భము మావి చేత కప్పబడి ఉండునట్లు తథా తేనేదమావృతం ఆ విధంగా మరి ఈ భౌతిక ప్రపంచంలో జీవుడు కూడా ఆ కామము యొక్క వివిధ దశల చేత ప్రేరితమై ఉంటాడు, ఆవరించబడి ఉంటాడు అని చెప్పబడుతుంది. అగ్ని పొగచే కప్పబడి ఉన్నప్పటికీ కొంతవరకు అది మండుతూనే ఉంటుంది, అది మంట తెలుస్తూ ఉంది. అదేవిధంగా మానవుడు అంటే ఈ అగ్ని పొగచేత కప్పబడి ఉన్నటువంటిది ఏదైతే ఉందో ఆవరణమో అది మానవుల్లో చెప్తూ ఉన్నారు, స్వల్ప పరిమాణంలో ఉండేటువంటిది కనుక మరి అది అంటే అగ్ని ఏ విధంగా అయితే మంట తెలుస్తూ ఉంటుందో ఒక సమర్థవంతుడు ప్రామాణికుడైనటువంటి ఆచార్యుడి యొక్క నిర్దేశంలో ఉన్నట్లయితే వాళ్ళు కూడా భక్తికి పురోభివృద్ధి చెందగలరు. ఇక మూడవది అద్దం తీసుకుంటున్నారు. ఇక్కడ ధూళి చేత కప్పబడినప్పుడు అద్దంలో ఆకృతులు సరిగా కనిపించవు, అయినా దాన్ని అద్దమే అని పిలుస్తూ ఉంటుంటాం. సో అదేవిధంగా మరి ఈ జంతువులలోనూ పక్షులలోనూ ఉండేటువంటి కామము అద్దంపై ఉన్న మురికిలాగా పోలుస్తున్నారు. మానవులలో ఉండేటువంటి కామము అగ్నిపైన ఉండేటువంటి పొగతో పోలుస్తున్నారు. ఇక వృక్షాలలో ఉండేటువంటి కామాన్ని ఇక్కడ గర్భం నందు కప్పబడి కనీసం కదలికలు కూడా లేకుండా ఉండేటువంటి ఆ మావి చేత పోలుస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఐమావతి మాతాజీ. హరే కృష్ణ మాతాజీ. ఐమావతి మాతాజీ. ఆవృతం జ్ఞానేతేన జ్ఞానినో నిత్యవైరినా కామరూపేణ కౌంతేయ దుష్పూరేణ నలేన చ. హరే కృష్ణ ప్రభుజీ. థ్యాంక్ యూ. హరే కృష్ణ మాతాజీ. సో ఇక్కడ చెప్తూ ఉన్నారు ఆవృతం జ్ఞానమేతేనా అంటే ముఖ్యంగా జ్ఞానవంతుడైన జీవుని విశుద్ధ చైతన్యము ఎన్నడూ సంతుష్టి చెందనిది, అగ్నిలాగా మండేది అయిన అతని కామరూప నిత్య శత్రువు చేత కప్పబడి ఉంటుంది అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఇక్కడ దుష్పూరేనా అంటూ చెప్పబడుతూ ఉన్నటువంటిది. దుష్పూరేనా అంటే అది ఎప్పటికీ కూడా సంతృప్తి చెందడి, ఎన్నటికీ తృప్తి చెందనిది అని చెప్తున్నారు. మరి అగ్ని వలె దహించు అంటే ఆ కామము అనేటి ఆ నిత్య శత్రువు మరి ఆ చేత ఇవన్నీ కూడా జీవుడి యొక్క చైతన్యము, ఆ విశుద్ధ చైతన్యము కప్పబడి ఉంటుంది. అంటే ఈ కామము ఎన్నటికీ కూడా తృప్తి చెందదు అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ. వినోద్ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామం. ప్రణామాలు ప్రభు. చదవండి. ఇంద్రియాణి మనోబుద్ధి అస్వాదిష్టానముచ్యతే ఏతైర్వివోహయతి ఏవ జ్ఞానం అవృత్య దేహినాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ.
సో ఇక్కడ ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే ఇంద్రియాని మనోబుద్ధి అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి అంటే ఇక్కడ ఈ కామానికి అంటే ఆ కామము వేటిని ఆశ్రయించి ఉంటుందో కామము యొక్క స్థానాలను ఇందులో చెప్తూ ఉన్నటువంటిది. ఆ శత్రువైనటువంటి కామము బద్ధజీవుని దేహంలో ఏ ఏ స్థానాలలో ఉంటుందో చెప్తూ ఉన్నారు. అందుకే అంటున్నారు ఈ కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి ఆశ్రయాలు అని చెబుతారు. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహదారులకు మోహమును కలగజేస్తుంది అంటూ చెప్పబడినటువంటిది. సో కాబట్టి మరి శత్రువుని జయించాలంటే ఆ శత్రువు ఎక్కడ ఉన్నాడో తెలుసుకోవాలి కదా. మరి ఈ కామం అనేటువంటి శత్రువు ఎక్కడెక్కడ ఉంటుంది అనే దాన్ని చెప్తున్నారు ఇక్కడ. ఇంద్రియాలు, మనసు, బుద్ధి ఈ కామానికి ఆశ్రయాలు అని చెప్పబడుతుంది. అది వీటి ద్వారానే జ్ఞానాన్ని ఆవరించి దేహదారులకు మోహాన్ని కలగజేస్తుంది అంటూ చెప్తూ ఉన్నటువంటిది. సో ఈ విధంగా ఇంద్రియాలను అదుపులో ఉంచుకునేటువంటి మనసు, తర్వాత బుద్ధి, పరమాత్మ గమ్యము. సో ఇంకా చెప్తున్నారు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీలు, మాతాజీలు ఎవరైనా చదువుతారా? హరే కృష్ణ. హరే కృష్ణ. శ్రీ విశ్వనాథ్ ప్రభు చదవండి ప్రభు. హరే కృష్ణ. విశ్వనాథ్ ప్రభు చదవండి. ఓకే, ప్రభుకి వీలు కావట్లేదని చదవండి మాతాజీ, మీరు చదవండి. హరే కృష్ణ ప్రభుజీ. తస్మాత్ త్వం ఇంద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం, ఓ భరతవంశ శ్రేష్ఠుడా అర్జున, అందుకే మొట్టమొదట ఇంద్రియాలను నీ చెప్పు చేతలలో ఉంచుకొని జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామాన్ని, ఆ కామము అనే పాపిని పారద్రోలు అంటూ చెప్తున్నారు. అందుకే ఇంద్రియాలను నిగ్రహించి మహాపాప చిహ్నము కామము ను ఆదిలోనే అణిచివేసి జ్ఞానము మరియు ఆత్మానుభూతిని నాశనం చేసే దీనిని నశింప చెయ్యాలి అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఆత్మానుభూతి కోరికను, విశేషమైనటువంటి ఆత్మజ్ఞానాన్ని నశింపచేసే గొప్ప పాపశత్రువైన ఆ కామాన్ని అణచగలిగే విధంగా ఇంద్రియాలను ఆది నుండే నియంత్రించమని ఆ భగవానుడు అర్జునుడికి బోధిస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ చదువుతారా? విశ్వనాథ్ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఇంకెవరైనా చదువుతారా మాతాజీలు, ప్రభుజీలు? హరే కృష్ణ ప్రభుజీ. మాతాజీ హరే కృష్ణ. చదవండి ప్రభుజీ. ఇంద్రియాణి పరన్యాహు ఇంద్రియోభ్యోపర మనః మనస్తస్తు పరా బుద్ధి యో బుద్ధే పరాస్తు సహ. హరే కృష్ణ హరే ప్రభు. కృష్ణ ప్రభు. సో ఇక్కడ ముఖ్యంగా ఆ కర్మేంద్రియాలు జడ పదార్థముల కంటే ఉన్నతమైనవి. అంటే ఈ ఒక రకంగా చెప్పాలంటే ఈ దేహం కంటే ఆ ఇంద్రియార్థాలు, కర్మేంద్రియాలు స్థూల శరీరం కన్నా ఉన్నతమైనవి అని చెప్తున్నారు. మరి మనసు ఆ ఇంద్రియాల కంటే కూడా ఉన్నతమైనది.
మనసు కన్నా ఉన్నతమైనది బుద్ధి, బుద్ధి కంటే ఉన్నతమైనది ఆత్మ అంటూ ఇక్కడ మరి ఆ ఆత్మ యొక్క మహోన్నతమైన స్థితిని గురించి చెప్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. రేఖా మాతాజీ హరే కృష్ణ. హరే కృష్ణ. మాతాజీ. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్తభ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసదం. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ ఇక ఫైనల్గా చెప్తూ ఉన్నారు, ఏవం ఈ విధంగా లేదా ఆ విధంగా అని చెప్తారు. బుద్ధే బుద్ధి కంటే, ఇంతకుముందు చెప్పారు కదా, ఆ జడేంద్రియముల కంటే అంటే ఆ జడ పదార్థం కంటే, దేహం కంటే ఆ కర్మేంద్రియాలు ఉన్నతమైనవని, మరి కర్మేంద్రియాల కంటే మనసు ఉన్నతమైనదని, మనసు కంటే బుద్ధి ఉన్నతమైనదని, బుద్ధి కంటే ఆత్మ మరింత ఉన్నతమైనది అని చెప్పబడినటువంటి. సో అందుకే అంటున్నారు, ఓ మహాబాహులు కలవాడా అర్జున, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనసును నిలకడగా చేసుకొని కామరూపంలో ఉన్న బలీయమైన శత్రువుని సంహరింపవయ్యా అంటూ చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మనిషి నిరాకార శూన్యమునే చర్మమైనదిగా భావింపక తనను భగవంతుని నిత్య దాసునిగా తెలుసుకొని తద్వారా శ్రీకృష్ణ చైతన్యంలో మరి నిమగ్నం అవ్వాలి అనేది భగవద్గీతలోని ఈ 3వ అధ్యాయము నిష్కర్షణగా మనకి మార్గనిర్దేశం చేస్తూ ఉన్నటువంటి అంశము. సో కనుక మరి దీని నుండి ఎలా బయటపడాలి అనేటువంటి, ఆ శత్రువుని ఎక్కడ కనుక్కోవాలి, ఎలా ఓడించాలి అంటే దాని యొక్క స్థానాల గురించి మనకు చెప్పారు. ఇంద్రియాలు, మనసు, బుద్ధి. మరి నియంత్రించడం కూడా చెప్పబడింది. ఆత్మజ్ఞానం పొందడం వల్ల, ఆధ్యాత్మిక బుద్ధిని పొందడం వల్ల, ఆధ్యాత్మిక బలం పొందడం వల్ల దానిని జయించవచ్చు అని చెప్తున్నారు. మరి ఇంద్రియాలను ఎలా నిగ్రహించుకోవాలి అంటే నియమితమైనటువంటి పద్ధతులను ఆచరించడం ద్వారా. మనసు ఎలా స్థిరంగా ఉంటుంది, ఎందుకంటే మనసు చంచల స్వభావం కలిగినటువంటిది. ఆ చంచల స్వభావమైనటువంటి మనసును స్థిరపరచుకోవాలి అంటే మనకి ఆ మనసుని జపం పైన కేంద్రీకరించాలి అని చెప్తాం. ఇక బుద్ధి సక్రమంగా పనిచేయాలంటే ఆధ్యాత్మిక జ్ఞానం పొందడానికి భగవద్గీత, భాగవతము ఇంకా ఆధ్యాత్మికమైనటువంటి గ్రంథాలను చదవాలి అనేటువంటిది మనకు చెప్పబడుతుంది. జీవిత పాఠం. ఇంద్రియాలను నియంత్రించుకోవడం ద్వారా కామాన్ని జయించాలి. మనస్సును హరినామ జపం చేయడంలో మరియు భగవద్గీత, భాగవతం వంటి వాటిని చదవడంలో నిమగ్నం చెయ్యాలి. ఆ విధంగా మరి ఆ కామము అనేటువంటి శత్రువుని ప్రారదోలవచ్చు అని చెప్తున్నారు. హరే కృష్ణ. కృష్ణం వందే జగద్గురుం. శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు